藍嬌姐啊，你看佢唱到恁認真，雞公生卵，最無也唱幾下十擺。你毋敢謝總算，仰顛倒受氣呢？ 𠊎係問，到底啊，雞公生卵个原因係麼个呢？毋係啊，聽佢唱个不得不起个歌。你懶懶啊！ 吂。好。 啊！哎喲！哎喲！喊你放手，正經愛放手，哈！喂！𠊎歸條歌仔都唱煞了，哈！你毋會較早點講 ？𠊎頭下就係恁樣問个呢，遽遽講了。 看佢恁樣，無結無煞，就趕遽摎佢講。 大鑊个吂滾，細鑊个泡泡滾，哼！好啦，雞公生卵啊，就係恁樣來的。天仙貓。 你聽有？ 你講个這間天仙廟對麼个所在啊？ 聽阿貴講啊，就在該同安屋後山个水涌底下，啊，當靈哦，有求必應。 奇怪，蘭嬌姐，若屋下哪央時有畜雞仔？難道雞嫲也毋生卵嗎？ 你恬恬莫講話啦，該大自家乜知，蘭嬌姐求子恁多年，當真就係該老雞嫲毋生卵。 毋係𠊎哦，係佢講个哦。 𠊎就係。 老雞嫲，毋生卵啊！ 你兜啊，就盡量啊哈，恥笑𠊎！哼！ 蘭嬌姐，𠊎這毋係恁樣个意思啊。聽阿貴講，該地方盡壞情，乜當危險。佢一隻後生人去，就險險無命。𠊎勸你，莫為著雞公生卵去較贏。 係嘛，該大自家乜知啊，你就係該屯馬毋生卵。 毋生卵！ 哎喲，莫到了時，吂曾得子，還陰陽怪氣，啊，莫去較好。老雞嫲，老雞嫲毋生卵。你兜啊！搶厥个，來毋掣。啊！ 喂，𠊎係真个毋係紙大，𠊎正唱歌分你聽呢哈，無感謝𠊎就算了，個性還恁惡，恁有孫，恁講嘛！有麼个好料愛請𠊎係無？哎喲，講無講啊，你會摎爛雞酒共樣啊哈，恁惡嚇人啊！毋係愛請𠊎哦？著啊！你兜有看著𠊎餔娘無？若餔娘為著雞公生卵，坐該押。雞公生卵？你有興趣愛聽，係無？雞公仰般會生卵？你講𠊎聽。既然你愛聽，𠊎就唱雞公生卵，咯咯咯。你莫過唱咧，你過唱下去，這棚戲哪央時正會煞鼓？恁樣講乜有理啦。實在係狗咬呂洞賓，毋知好人心。講話愛有理，莫將好人欺。這下个時代，做人實在難。哼！𠊎看，𠊎還係轉來去，食齋念經較贏。哎喲，佢兩儕都該做哪一齣戲呢？𠊎完全看無呢。燈光煞掉，不滿。久行過，仰會原路來回轉？係毋係夢神牽著？哎喲，孤毛仔毋知會來尋𠊎無？還係先轉屋，另擺正來尋天仙廟。你就係老雞嫲吳生卵！哎呀，做毋得啊！𠊎這擺無回頭路，定愛得知福陵社自首个冤仇，拼死𠊎乜愛尋著天仙廟啊！眼看天色將將暗，三步當作兩步行。愛當燒呢。小姐，有好吧？哎喲！仰會兩眼昏花啊？先啉河壩水，止渴。仰會歸身滿哪仔濕答答，這係哪位啊？唉，應該係行錯地府吧？又濕又冷又烏暗。前个山縫有火光，敢係有人啊？向前來去看。有人在無？𠊎行山咧，尋毋著路轉囉！有人無？有人無？哇！這个石像啊，仰會恁靚呢？